blessings and His presence. พระเจ้าไม่เคยต้องการให้มนุษย์เรามีชีวิตอยู่โดยปราศจากพระพรของพระองค์ ဘုရားသခင်ကောင်းချီးမင်္ဂလာမရဘဲနဲ့မနေစေပါဘူး။ All God required of man is one thing. สิ่งเดียวที่พระเจ้าเรียกร้องจากมนุษย์เรา ဘုရားသခင်ငိုကြွေးနေရာတစ်ခုရှိပါတယ်။ That man would acknowledge the truth that He is Almighty God, our Creator. นั่นก็คือมนุษย์เราจะต้องยอมรับสัจธรรมที่ว่าพระเจ้าคือพระเจ้าผู้ทรงฤทธิ์นั้นเป็นพระผู้สร้างเราขึ้นมา လူသားဟာဖန်ဆင်းရှင်ဘုရားသခင်မသိဘဲနဲ့လမ်းလွဲသွားတဲ့အရာကိုဘုရားသခင် And that He alone is worthy of our worship. และมีเพียงแต่พระองค์ผู้เดียวเท่านั้นที่เราสมควรจะกราบนมัสการ တော့ဖန်ဆင်းရှင်ဘုရားသခင်သည်သာလျှင်ကြီးမြတ်သောဘုရားဖြစ်သောကြောင့်ရှိခိုးကိုးကွယ်ထိုက်သောဘုရားဖြစ်တယ်။ But man was given the ability to choose. แต่มนุษย์เราเป็นคนที่มีอิสระที่จะตัดสินใจเลือกได้เอง လူသားဟာကိုယ့်ရဲ့အလိုအလျောက်ဦးနှောက်မဆုံးဖြတ်နိုင်ပါဘူး။ The choice to accept the truth or to reject the truth. เรามีทางเลือกว่าจะยอมรับสัจธรรมของพระเจ้า หรือจะปฏิเสธความจริง ကျွန်တော်တို့ဟာအမှန်တရားကိုလက်ခံမလားသမ္မာတရားကိုလက်ခံမလားလက်မခံဘူးလား။ And in the beginning, man made the wrong choice. และในยุคปฐมกาลนั้น มนุษย์ได้ตัดสินใจเลือกอย่างผิดๆ အစအဦးကတည်းကလူဟာရွေးချယ်မှုမှားယွင်းခဲ့ပါတယ်။ Man rejected the truth and turned our backs from Almighty God, our Creator. มนุษย์ได้ตัดสินใจปฏิเสธความจริงของพระเจ้า และหันหลังให้กับพระเจ้าผู้ทรงสร้างเราขึ้นมา လူသားဟာဘုရားသခင်သမ္မာတရားကိုလမ်းလွဲပြီးမှဘုရားသခင်ဘက်ကနေလှည့်လိုက်ပါတယ်။ You ask me why? ท่านอาจจะถามว่าทำไมจึงเป็นอย่างนั้น သင်တို့မေးလိမ့်မယ်ဒါဘာကြောင့်လဲ။ Because in the beginning, man felt that they are so strong that they cannot be destroyed. เพราะว่ามนุษย์คิดว่าเขามีความเข้มแข็ง เขาเป็นคนที่ไม่มีใครสามารถจะทำลายชีวิตของเขาได้ လူဦးနှောက်ထဲမှာထင်တာကကျွန်တော်ကြီးမြတ်ပြီငါကြီးမြတ်ပြီငါ့ကိုဘယ်သူမှမဖျက်ဆီးနိုင်ဘူးလို့ထင်လို့ Man felt that they have everything and there is no need. มนุษย์คิดว่าเขามีทุกอย่างพร้อมบริบูรณ์อยู่แล้ว ไม่ต้องพึ่งพาใครอีก လူထင်တာကငါချမ်းသာပြီငါဘာမဆိုရှိပြီဘာမှမလိုတော့ဘူးလို့ပြောပြောလိုက် Man thought that they do not need anything, not even Almighty God. มนุษย์คิดว่าเขาไม่ต้องการสิ่งใดๆเพิ่มเติมอีกแล้ว แม้กระทั่งพระเจ้าเขาก็ไม่ต้องการ လူသားထင်တာကသူ့မှာဘာမှမလိုတော့ဘူးဘုရားသခင်ကိုပင်မလိုတော့ဘူးလို့ထင်တာပဲ။ But man at that time forgot that they are so powerful and so strong because God was with them. แต่มนุษย์ลืมไปว่าเหตุที่เขาเข้มแข็งได้ เหตุที่เขามีชีวิตอยู่ได้นั้น ก็เพราะว่าพระเจ้าทรงสถิตอยู่กับเขา လူသားခွန်အားရှိတယ်ဆိုတာဘုရားသခင်ကြောင့်ဖြစ်တယ်ဆိုတာကိုမေ့တော့လို့ဖြစ်တယ်။ And the voice of God records, แต่พระวจนะของพระเจ้าได้บันทึกไว้ ယခုဘုရားသခင်ခေါ်နေတာက when man turned away from the truth, เมื่อมนุษย์หันหลังให้กับความจริง လူသားဟာသမ္မာတရားကနေလမ်းလွဲသွားတဲ့အခါမှာ sin came into mankind. ความบาปก็เข้ามาสู่ชีวิตของคนเรา ဘုရားဟာလူသားတွေမှာ And the voice of God says, และพระคัมภีร์พระวจนะของพระเจ้ากล่าวไว้ว่า ဘုရားရဲ့စကားတော်ပြောတာက sin will separate man from Almighty God. ความบาปนั้นได้แยกขาดมนุษย์ออกจากพระเจ้า ဘုရားသခင်နဲ့လူကြားမှာအပြစ်တရားဟာတံတိုင်းအပြည့်ခံသွားပြီ။ And man has no power to take away sin. และมนุษย์ไม่มีกำลังพอที่จะกำจัดความบาปออกไปจากตัวเอง အဲ့ဒီအချိန်မှာလူသားဟာမိမိရဲ့ရှိတဲ့အပြစ်ကိုဘယ်လိုမှချုပ်လို့မရတော့ပါဘူး။ And because of sin, no man is able to come back to Almighty God, our Creator. เพราะเหตุความบาปนั้นจึงไม่มีมนุษย์คนใดสามารถที่จะหวนกลับมาหาพระเจ้าพระผู้สร้างของเขาได้อีก ဘာကြောင့်လဲဆိုတော့လူသားဟာမိမိအလိုလျောက်ဘုရားသခင်ထံ၌မရောက်နိုင်တော့လို့ဖြစ်တယ်။ Because of sin, mankind from that day will be forever separated from Almighty God. เพราะเหตุความบาปตั้งแต่วันนั้นเป็นต้นมา มนุษย์จะถูกแยกขาดอ อกจากพระเจ้าตลอดไปชั่วนิรันดร์ အပြစ်တရားဝင်လာပြီးတဲ့နောက်ပိုင်းမှာ လူသားနဲ့ဘုရားသခင်လုံးလုံးလျားလျား That was the darkest day of mankind. นั่นถือว่าเป็นเวลาที่มืดสนิทที่สุดในประวัติศาสตร์ของมนุษย์เรา အမှောင်ထုဟာလူသားပေါ်မှာဖုံးလာ Man was forever changed from that day. มนุษย์เราเปลี่ยนแปลงไปไม่เหมือนเดิมอีกตลอดไป လူသားအဲ့ဒီချိန်ကနေစတင်ပြီးမှနဂိုတိုင်းပဲ When the voice of God says that now all mankind have sinned. พระคัมภีร์พระวจนะของพระเจ้าบอกว่า เดี๋ยวนี้มนุษย์ทุกคนได้กระทำความผิดบาป အဲ့ဒီချိန်ကနေစတင်ပြီးတော့ဘုရားသခင်ကလူသားအားလုံးအပြစ်ရှိတယ်လို့ပြောပါတယ် And because of that condition, และเพราะสถานะอย่างนั้นเอง အဲ့ဒီအရာတစ်ခုတည်းမဟုတ်ပါဘူး from the beginning of time till this present day, ตั้งแต่ยุคเริ่มต้นของเวลานั้นมาจนถึงปัจจุบันนี้ အစအဦးကတည်းကနေ့ထိတိုင်အောင်ဖြစ်ပါတယ် wherever you are in the world, ไม่ว่าท่านจะอยู่ที่ใดก็ตามในโลกนี้ ဒီကမ္ဘာပေါ်မှာသင်တို့ဘယ်နေရာမှာရှိသည်ဖြစ်စေ you can be here in Thailand or in the other side of the world. ท่านอาจจะอยู่ในประเทศไทยนี้ หรือจะอยู่มุมอื่นของโลก ဒီထိုင်းနိုင်ငံဖြစ်စေတခြားနိုင်ငံဖြစ်စေ Mankind everywhere is searching for Almighty God, our Creator. มนุษย์เราทุกที่ทุกแห่งกำลังแสวงหาที่จะกลับมาหาพระเจ้าพระผู้สร้างเรา နေရာတိုင်းမှာရှိတဲ့လူသားဟာဖန်ဆင်းရှင်ဘုရားသခင်ကိုရှာလေ့ရှိတယ် Where can I find the way to Almighty God? เราจะพบกับหนทางที่จะกลับไปหาพระเจ้าผู้ทรงฤทธิ์อีกครั้งหนึ่งได้อย่างไร ကြီးမြတ်သောဘုရားသခင်ရှေ့မှာဘယ်လိုလုပ် Who can help me to come back to Almighty God? ใครจะช่วยเราได้ที่จะหวนกลับมาหาพระเจ้าผู้ทรงฤทธิ์อีกครั้งหนึ่ง ကြီးမြတ်သောဘုရားသခင်ရှေ့မှာဘယ်သူကကူညီပြီးမှပို့နိုင်ပါလဲ Man would go from one place to another and bow their knees from one power to another, looking for the way back to Almighty God. มนุษย์เดินทางไปเสาะแสวงหาในที่ต่างๆ แล้วก็คุกเข่าลงต่อสิ่งศักดิ์สิทธิ์ที่เขาคิดว่าจะช่วยเขาได้ ကြီးမြတ်သောဘုရားသခင်ကိုရှာတဲ့အနေနဲ့သူတို့ဟာအနေရာတိုင်းမှာသွားပြီးမှသူတို့ထင်တဲ့အရာကိုရှိခိုးကိုးကွယ်ပြီးဘုရားသခင်ကိုရှာပါတယ် Mankind is willing to pay silver and gold and offer up sacrifices, hoping to come back to Almighty God. หลายคนพยายาม